손 맞춰서 하시면 돼요. 이렇게 손 맞춰서 이렇게 하시고 다시 또 자국이 있잖아요. 자국이 났으니까 또 이렇게 맞춰서 손 맞춰서 이렇게 하시고 갔다 갔다 하면서 이렇게 그리고 요 손 맞춰서 또 하시고 이렇게 하시면 여기 다 해봐야 한 시간. 여기 같은 데는 여기 다 하셔도 한 시간 안 걸린다고요. 여기는 돌을 왁스를 밀게야 되겠구나. 배터리가 다 방전이 되면은